진짜 날이 너무 좋은데? 혼자 만에 살아 이렇게 좋은 거구나. 혼자 만에 살아 이렇게 좋은 거구나. 아, 표정이 너무 달라졌어. 일부러 천천히 걷는 거죠. 최대한. 혼자 있는 거 너무 행복하죠? 조용한 거. 혼자 있는 거 별로 안 좋아했거든요. 사람 부르는 거 좋아하잖아요, 저는. 그런데 이때는 혼자 있는 게 좀 힐링이 되더라고요. 그냥 가락동 가지 그러니. 멀리, 최대한 멀리. 아이고. 고기, 돼지고기 이거 더 사야겠다. 안녕하세요. 혹시 돼지고기 좀 두툼한 거 있어요? 삼겹살? 무슨 노래가. 아니, 손질해서 주시는 동안 다른 거 쇼핑해도 될 텐데. 아, 네. 감사합니다. 네. 너무 짱했나? 아, 너무 여유 있는데. 초, 설탕. 우와, 이거 진짜 너무 천천히 걷는 거 아니야? 이거 슬로우 건 거 아니죠? 아니, 정말? 장류를 저렇게까지 할 건 아닌 것 같아요. 꼼꼼히 가격 체크하면서 사려고 하는 거예요. 됐습니다. 다 샀다. 뭐 몇 개 사지도 않았는데 시간은 무지하게 잡아먹네요. 생각해보니까 저도 마트를 그렇게 갔던 것 같아요. 뭐 살 것도 없는데. 뭐 장 봐야 된다고. 뭐 하나 떨어지면 내일 사도 되는 거.